วัสดีจ้า พี่น้องป้องปายสุผู้สุคน มื้อนี้ล่ะพากินพาพี่น้องมาอยู่ในครัวจ้า มื้อนี้นี่ ไปซื้อของมาใหม่พี่น้อง ผักเมิดตู้ วัตถุดิบกะเมิดจ้ะ วันนี้จะพาพี่น้องมากินส้มตำแซลมอนจ้า ผักเครื่องเคียงมื้อนี้เฮาก็จะมีสะตอ มีใบสลัด มีมะระขี้นกเนาะจ้ะ แล้วก็นางเอกของเราก็คือแซลมอนจ้ะพี่น้องจ้า แซลมอนนี่ประมาณ 300 หน่อยๆ นะพี่น้องจ้า นี่ล่ะ หั่นตอนใหญ่ๆ นั้นนะ เรียบร้อย บัดทีนี้เดี๋ยวเฮามาเบิ่งวิธีการตำแซลมอนกุ้งสุกในฉบับอีหล่าพากินจ้า ใส่กระเทียมจ้ะ บ่มักกะบ่ใส่เด้อพี่น้องเด้อ ตามด้วยพริกแห้งเด้อจ้ะ มักพริกแห้งกลิ่นมันจั่งค่อยหอม พริกแห้ง มื้อนี้ใส่ประมาณ 30 จ้ะ ตำบ่แหลกดอกพี่น้อง ตำพอให้มันเป็นสีสัน ตำแหลกหลายมันสิเผ็ดโพด นี่จ้ะ เห็นบ่ นี่ แหลกประมาณเท่านี้แหละ แล้วก็ตามด้วยบักเขือเทศเด้อพี่น้องเด้อ อีหล่ามักใส่หลาย ได้น้ำมันจ้ะจั่งค่อยแซ่บ เริ่มต้นกันที่น้ำปลาร้าจ้ะ อีหล่าพากินนี่จะใส่สองสูตรเด้อ น้ำปลาร้าเทพธิดา ฝาขาวแล้วก็ฝาเหลืองจ้ะ ฝาขาวนี่เป็นหัวเชื้อ มันจะเข้มข้นเด้อพี่น้อง ฝาเหลืองนี่มันจะหน่วงนัว เฮาใส่ผสมกันจ้ะ ฝาขาวนี่อีหล่าใส่ประมาณ 1 ช้อนโต๊ะจ้ะ ตามด้วยฝาเหลือง 1 ทัพพี บ่ต้องย้านเค็มเด้อพี่น้องเด้อ ปลาร้าเทพธิดาไม่ได้เค็มปลาแล่มนะจ๊ะ เค็มนัวๆ เพิ่มน้ำด้วย อันนี้อีหล่าเป็นน้ำตาลต้มนะจ๊ะ เน้นน้ำไม่เน้นหวาน แล้วก็ใส่บักนาวสดจ้ะ อันนี้ใส่สองหน่วยเด้อจ้ะเด้อ ใส่เส้นบักหุ่งไปนำนิดหน่อยจ้ะ แช่น้ำเย็นๆ มันจะค่อยกรอบๆ ตามด้วยแซลมอนจ้ะ ใส่ไปให้หมดนี่เลย แล้วก็สะตอจ้ะ คนเอาจ้ะ คนเอาบ่ตำ เพีย นี่พี่น้อง หน้าตาเป็นตาแซ่บปะจ๊ะ ไป เฮาไปแซ่บไปนัวกันเลยจ้า สวัสดีจ้า พี่น้องป้องปายสุผู้สุคน มื้อนี้หล่าพากินพาพี่น้องมากินตำแซลมอนจ้า จัดจานหอมหุยๆ คักขนาดจ้ะพี่น้องจ้า ผักเครื่องเคียงนี้เฮามีมะระขี้นก มีสะตอ มีใบสลัด มาจ้ะมา เป็นกำลังใจให้หล่าพากินในการกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่าลืมกดกระดิ่งแจ้งเตือน พี่น้องสามารถติดตามอีหล่าสองแฟนเพจนี้ได้จ้า มาเด้อพี่น้องเด้อ มื้อนี้พามากินข้างนอกจ้ะ พี่น้องขอกันมาเยอะมาก ก็จะมีแมงวันนิดนึงเด้อพี่น้องเด้อ มาจ้ะมา นัวแฮง นัวแฮง แซ่บหลาย มะระขี้นกขมขมมื้อนี้ ซื้อมาพี่น้อง อยู่ข้างหลังนี่ มันกำลังเป็นดอก นัวแฮง มาเด้อ มาเด้อ ตอนใหญ่ๆ หนาๆ ไปเลยจ้ะ จุ่มน้ำนัวๆ โพดโพมาก ซ่บจ้ะพี่น้อง เบิ่ง ตอนใหญ่คักเลย สะตอ มักคัก เหม็นๆ มันๆ นัว แซ่บละมุนคัก ตำแซลมอนพี่น้อง เข้ากันดีคักกับน้ำปลาร้าเด้อพี่น้องเด้อ สะตอ ถ้าพี่น้องอยากแซ่บนัวแบบนี้ อีหล่าแนะนำเลยจ้ะ น้ำปลาร้าเทพธิดาสองสูตรนี้ ฝาขาวและฝาเหลือง ฝาขาวนี่ 1 ช้อนโต๊ะ ฝาเหลืองนี่ 1 ทัพพี ตำร่วมกันผสมกันจะแซ่บอุลัวคักขนาดพี่น้องจ๋า ซดบาดใดนัวบาดนั้น แพ็คคู่นี้ราคาเพียง 100 บาทเท่านั้น ถ้าผู้ใดสนใจอยากจะลองชิมในรสชาติเดียวกัน อีหล่าตึงลิงก์ช่องทางการสั่งซื้อไว้อยู่ใต้คลิปจ้า มาพี่น้องมา แซ่บ โอ้ย แมงวันก็เลยเนาะ ขัดขวางความสุขของคนมักกิน ไป นัว หวานแซลมอน มันแซลมอน แมงวันไหม เหตุผลที่บ่ค่อยมักนั่งข้างนอกจังซี้ล่ะพี่น้อง แมงวันมันหลาย เฮาควบคุมมันบ่ได้นะจ๊ะ สุดยอด นัวแฮง แซ่บๆ นำกันจ้ะ สวยต่อพี่น้อง น้องโบไม่เห่าลูก มานั่งลงเลย แซ่บพี่น้อง ครับพี่น้อง ลูกชายพี่น้อง อ้อมเฮือนอยู่ ลูกชายลูกสาว แซ่บหลาย ตอนสุดท้าย สะตอ เล็มเส้นมันก่อนจ้ะบัดทีนี้ แซ่บหลายจ้ะพี่น้อง เมนูนี่ กินบัดใดก็แซ่บ แซลมอนนี่เข้ากันมากเลยกับน้ำปลาร้านะจ๊ะ นัวอุลัวมันไปนำกัน แซ่บคักขนาดพี่น้องจ๊ะ ก่อนเฮาสิจากกันไปเด้อ ผู้ใดอยากแซ่บอยากนัวในรสชาติเดียวกันกับอีหล่าพากิน น้ำปลาร้าเทพธิดาสองสูตรนี่ ฝาขาวและฝาเหลือง ตำร่วมกันผสมกันนะพี่น้องจ๊ะ พี่น้องจะได้ทั้งความเข้มข้นและก็ความนัวนัว ราคาแพ็คคู่นี้เพียง 100 บาทเท่านั้น ถ้าผู้ใดสนใจอีหล่าจะตึงลิงก์ช่องทางการสั่งซื้อไว้อยู่ใต้คลิปกับหน้าจอจ้า สำหรับคลิปนี้อีหล่าพากินไปแล้ว สวัสดีจ้า